바람이 스치는 밤 궁성의 녹슨 대문이 덜컹거리고 촛불이 흔들릴 때 신라의 바다는 오래된 이름을 속삭인다. 이곳에서 피로 물든 왕조가 태어났고 그 첫 장을 연이는 바다에서 온 이방인 석탈해였다. 끝까지 보면 왜 바다의 파도가 아직도 경주의 흙을 뒤흔드는지 알게 될 것이다. 용기 있다면 지금 구독을 눌러 함께 어둠 아래의 진실을 파헤치자. 새벽 안개가 들판을 덮던 시절 신라는 아직 작고 부서지기 쉬운 연맹국에 불과했다. 혈통과 제의가 권력의 언어였고 사람들은 하늘과 바다의 징조를 읽어 하루를 버텼다. 그때 파도에 밀려온 상자 하나가 해안에 떠올랐는데 사람들은 그 안에서 천천히 숨쉬는 아이를 발견했다. 그 아이가 훗날 석탈해라 불리게 된다. 아이는 어부의 손에서 자랐다. 바다의 냄새와 젖은 밧줄에 거친 결을 기억하며 자랐고 폭풍이 오는 날마다 해안의 모래에 귀를 대고 소리를 들었다. 아이는 늘 같은 말을 했다. 바다가 나를 부른다. 너희는 아직 내 이름을 모른다지만 파도는 알고 있다. 소년이 되자 그의 눈빛은 어둡고 깊어졌다. 밤마다 물가로 나가 조용히 무언가를 묻었다. 그리고 새벽에 돌아와 물에 젖은 목소리로 노래를 읊었다. 사람들은 그 노래를 이해하지 못했지만 그 뒤로 해변 마을에서는 기이하게도 고기가 몰려들고 배는 풍랑을 피했다. 덕분에 소년은 축복받은 존재가 되었다. 정에서도 그의 이름이 오르내렸다. 왕은 불안정한 나라를 붙들 기적을 원했다. 점술가는 바다에서 온 자가 나라의 기틀을 바로잡을 것이라 했다. 소년은 불려갔고 국문을 통과하는 순간 빛과 그림자가 뒤섞인 복도의 냄새를 들이마셨다. 그때부터 그의 발걸음은 다시 바다로 돌아갈 수 없게 되었다. 그는 자신을 석탈해라 소개했다. 자신의 지난 이야기는 짧았고 핵심만 남아있었다. 먼 물결의 끝에서 온 자라는 것 그리고 오래된 약속 때문에 이곳에 닿았다는 것. 사람들은 그의 목소리보다 침묵에서 더 큰 힘을 읽었다. 왕은 그를 곁에 두고 나라의 풍년과 평안을 위한 제의에 참여시키기 시작했다. 첫 번째 제의는 해가 기울 무렵 열렸다. 바람은 차갑고 촛불의 그을음이 천천히 천장을 그렸다. 석탈해는 바닷물로 손을 씻고 모래를 한 줌 올렸다. 그 순간 바람이 멈추고 파문이 잦아들었다. 제단 주변의 사람들은 서로를 돌아보았다. 누군가 낮게 말했다. 이 자에게는 바다가 따른다. 그 밤 이후 작은 기적들이 이어졌다. 메마르던 우물에서 물이 솟았고 병든 가축이 회복했다. 하지만 기쁨은 길지 않았다. 어느 비 오는 날 궁녀 하나가 사라졌고 뒤이어 하급 관원이 종적을 감췄다. 사람들은 낮에는 축복을 말하고 밤에는 두려움을 속삭였다. 석탈해는 몰래 해안 절벽 아래 동굴을 드나들었다. 동굴 안에는 오래된 벼와 조개 껍데기가 층층이 쌓였고 벽에는 파도 모양의 흔적이 칼끝처럼 새겨져 있었다. 그는 그 자리에서 작은 돌들을 둥글게 놓고 바다의 언어로 기도를 올렸다. 그가 동굴을 나설 때마다 바다는 한층 거칠어졌고 해안의 공기는 철 냄새를 머금었다. 마을의 노파 하나가 그를 따라가다 돌아왔다. 그녀는 떨리는 목소리로 말했다. 동굴 바닥은 젖어 있었고 그것은 비 때문이 아니라 무언가가 흘렀어였다. 그녀의 말은 금세 소문이 되어 궁까지 번졌다. 그러나 왕은 움직이지 않았다. 왕은 풍년의 달콤함과 백성의 찬사를 필요로 했다. 점점 어느 보름밤 석탈해는 제단에 검붉은 옷을 올렸다. 그는 바다의 분노를 달래야 한다고 했다. 파도는 며칠째 울부짖고 배는 항구 밖으로 나가지 못하고 있었다. 모두가 떨며 바라보는 가운데 그는 제단의 촛불을 하나씩 끄고 바닷물로 대신 불을 켰다. 물이 불처럼 흔들리며 빛을 뿜자 사람들은 숨을 삼켰다. 그 의식 이후 파도는 가라앉았지만 항구에서는 희미한 탄 냄새가 났다. 나무도 기름도 타지 않았는데 냄새는 며칠을 떠돌았다. 선원 하나가 밤중에 눈을 떴을 때 부두 끝에서 물빛 같은 그림자가 움직이는 것을 보았다고 했다. 그의 말은 장난으로 취급되었지만 누구도 그 시간에 바다로 나가지 않았다. 궁에서는 외지의 승려가 도착했다. 그는 오래된 기록을 찾으러 왔다고 했다. 승려는 석탈해의 얼굴을 보자 아주 옛날에 본 상징과 닮았다고 말했다. 승려는 왕에게 속삭였다. 바다에서 온 자의 표식은 크게 두 가지로 나타난다. 하나는 번영, 하나는 사라짐이다. 우리는 어느 쪽으로 가고 있는가? 승려는 비밀리에 도성을 돌며 표식을 찾았다. 우물 가장자리에 작은 문양 돌계단 아래 숨겨진 조각 궁벽의 회칠 속에 묻힌 흔적, 그 모든 것이 바다와 뱀과 기원의 언어를 말하고 있었다. 그는
가늘게 중얼거렸다. 이 땅의 왕조는 바다의 계약 위에 올라탔고 그 계약은 대가를 요구한다. 한편 석탈에는 왕의 신뢰를 얻어 더 큰 제의를 준비했다. 그는 궁 사람들을 내보내고 해안의 동굴에서 옮겨온 조개와 벼를 궁 정원 깊숙한 곳에 묻었다. 그 자리에 작은 연못을 판 뒤 물을 채웠고 첫 물결이 연못에 번질 때 그의 눈빛은 한순간 낯선 바다를 비췄다. 그 장면을 본 시종은 그날 이후 자주 악몽에 시달렸다. 저 연못은 기이한 평온을 유지했다. 바람이 불어도 표면은 흔들리지 않았고 달빛이 비치면 검은 비늘 같은 무늬가 떠올랐다. 그 무늬를 본 사람들 가운데 몇은 밤새 열에 시달렸다. 그러면서도 왕과 대신들은 연못이 나라의 안정을 상징한다 말했고 백성들은 길조라 믿으려 애썼다. 어느 날 승려는 폐사된 사원에서 낡은 목함을 발견했다. 그 안에는 외국의 글씨로 적힌 얇은 판이 들어있었다. 그는 판을 물로 씻고 낮은 소리로 옮겨 읽었다. 바다를 건너온 왕자의 기록 혈통을 숨기고 파도와 계약을 맺은 이야기. 그리고 마지막 문장은 이렇게 끝났다. 대가가 드러나면 모든 기억은 물속으로 돌아간다. 승려는 그 판을 왕에게 보였지만 왕은 눈을 돌렸다. 왕은 이미 석탈해의 기적에 의지하고 있었다. 기적의 열매는 달았고 달콤함은 눈을 가렸다. 승려는 마지막으로 궁정의 여사관을 찾아가 말했다. 기록을 남겨라. 언젠가 누군가는 이 글귀를 읽고 선택을 하게 될 것이다. 그 말은 조용히 밤속으로 가라앉았다. 그날 밤 연못 가장자리에 서 있던 초병이 연못의 물결이 안쪽으로 빨려 들어가는 것을 보았다. 바람도 없고 달도 흐렸는데 연못 중심이 천천히 낮아졌다. 그는 두 눈으로 보았다고 했다. 물 아래에서 미세한 손 모양의 흔적이 떠올랐다. 초병은 비명을 지르지 못했고 다음 날 근무에서 빠졌다. 그의 침상에서는 젖은 모래 냄새가 났다. 석탈에는 연못 앞에서 홀로 무릎을 꿇고 오래된 언어로 속삭였다. 그는 이 땅의 왕이 아직 이름을 얻기 전부터 바다와 맺은 약속을 상기했다. 그 약속은 힘과 평온과 번영을 주되 사라짐과 침묵과 희생을 요구했다. 그는 고개를 들었다. 하늘은 잿빛이었고 멀리서 파도가 한 번 크게 부서졌다. 그리고 도성 위로 이상하리만큼 고요한 시간이 내려앉았다. 새벽녘 연무가 거치기도 전에 도성의 종각에서 낮고 길게 종이 울렸다. 병사들이 연못 주변을 봉쇄했고 대신들은 서로의 눈을 피했다. 왕은 몸을 숨긴 채 연못의 기운을 달래라 명했다. 석탈에는 고개를 끄덕였고 사람들은 그를 믿었다. 그러나 초병의 흔들리는 눈빛은 믿음의 밖 어딘가를 가리켰다. 승려는 다시 동굴로 내려갔다. 동굴 입구에는 바다새의 깃과 고래의 잇몸처럼 붉은 흔적이 말라붙어 있었다. 그는 들고 온 등불을 가만히 낮추어 바닥을 비추었다. 뼈들이 있었다. 사람 손의 관절과 비슷한 모양이 반복되었다. 그는 숨을 고르고 작은 돌을 하나 집어 호주머니에 넣었다. 돌아서는 순간 등불이 스스로 꺼졌다. 그가 사라진 밤 도성에는 기이한 소문이 돌았다. 연못에서 물소리가 났는데 파도가 밀려오는 소리가 아니라 누군가 속삭이며 호흡을 맞추는 소리였다고 했다. 그 말은 금세 퍼졌고 아이들은 밤에 울지 않았다. 어른들은 서로를 다독였지만 손끝은 차갑게 떨렸다. 그리고 새벽에 비가 내렸다. 비가 그치자 석탈에는 작은 재물을 들고 연못으로 갔다. 그는 방해하지 말라 했다. 시종 하나가 멀찍이서 지켜봤다. 석탈에가 재물을 물에 살짝 담그자 물결이 안쪽으로 말렸다. 그가 손을 거두자 재물은 흩어졌고 연못의 표면에 비늘 같은 무늬가 한 겹 더 늘어났다. 시종은 그 무늬가 사람의 눈과 닮았다고 생각했다. 왕은 의심과 의존 사이에서 흔들렸다. 그는 석 달 전 풍년을 기억했고 이틀 전 사라진 궁녀의 이름을 떠올렸다. 대신들은 부패한 쌀을 감추었고 병사들은 밤마다 꿈에서 젖은 발자국을 보았다. 그 와중에 북쪽 변경에서 나쁜 조짐이 들려왔다. 흉년의 바람이 오는 중이라 했다. 왕은 결정을 미뤘다. 승려는 여사관을 찾아가 돌을 내보였다. 돌에는 물결 모양의 홈이 연속적으로 나 있었다. 여사관은 오래된 기록에서 비슷한 도형을 본 적이 있었다. 바다에 헌정하는 왕조의 표식왕을 세우고 왕을 가라앉히는 것. 승려는 낮게 말했다. 이 표식은 계약의 인장이다. 그리고 인장은 보통 피로 굳는다. 그날 밤 여사관은 기록을 정리했다. 글줄 사이로 잔물결 같은 오류가 번졌다. 읽고 또 읽어도 한 줄이 제자리에서 미끄러졌다. 그녀는 손가락 끝으로 종이를 눌렀다. 종이는 차갑고 축축했다.
창밖에서는 아무 소리도 없었지만 책상 아래로 물방울 하나가 또렷하게 떨어졌다. 그녀는 무엇인가가 움직이고 있음을 알았다. 새벽에 석탈에는 홀로 연못가에 서 있었다. 그는 깊게 숨을 들이마시고 아주 낮은 소리로 옛 언어를 읊었다. 그 목소리는 땅 밑으로 스며들어 물 아래로 내려갔다. 잠시 후 연못 표면이 천천히 갈라졌다. 얕은 틈 사이로 검은 사각의 돌계단이 모습을 드러냈다. 아무도 본 적 없는 길이 열렸다. 석탈에는 계단 아래로 내려갔다. 계단은 젖은 해조와 조개 부스러기로 덮여 있었다. 그의 발걸음이 닿을 때마다 기포가 올라왔다. 아래로 내려갈수록 공기는 차갑고 묵직해졌다. 벽은 바다의 냄새로 가득했다. 마지막 계단에서 그는 멈추었다. 앞에는 돌로 만든 협소한 방이 있었고 중앙에는 작은 제단이 있었다. 제단 위에는 물을 닮은 검은 돌이 놓여 있었다. 그는 검은 돌 위에 손을 얹었다. 손바닥이 얼음처럼 저려왔다. 그 순간 연못 위에서는 미세한 물기둥 하나가 솟았다. 경비를 서던 병사가 그것을 보고 달려갔지만 기둥은 곧 사라졌다. 그리고 도성 저녁의 우물 수면이 동시에 낮아졌다. 우물 속에서 바람이 올라오는 듯한 소리가 났고 사람들은 이유를 모른 채 바라만 보았다. 승려는 제단 방을 찾기 위해 동굴 지도를 그렸다. 그가 역으로 계산한 자리는 궁의 연못과 정확히 겹쳤다. 그는 왕에게 마지막 경고를 올렸다. 연못 아래에는 바다와 이어진 숨길이 있고 그 길은 사람의 힘으로 닫히지 않는다. 계약을 끊는 길은 단 하나뿐이다. 그는 그 길을 말하지 않았다. 그러나 눈빛은 충분히 말했다. 왕은 군사에게 연못을 봉쇄하라 명했다. 하지만 도시의 오래된 물길은 이미 살아 움직이는 듯했다. 물은 겉으로 잠잠했으나 아래로 도망쳤다. 하수의 벽돌 사이로 젖은 숨이 새어나왔다. 밤이 오자 개들이 울었고 닭은 울지 않았다. 이 모든 징조는 서서히 하나의 방향을 가리켰다. 마지막 밤이라는 방향. 그 밤 연못가에 불빛이 모였다. 대신들은 부적을 붙였고 병사들은 창 끝에 마른 소금을 묻혔다. 승려는 연못 가장자리에 돌을 하나씩 쓰다듬으며 기도를 올렸다. 여사관은 기록을 품에 안고 서 있었다. 석탈에는 어디에도 보이지 않았다. 그러나 모든 사람은 그가 아래에 있음을 느꼈다. 물은 그를 기억하고 있었기 때문이다. 연못 중심에서 미세한 진동이 일었다. 물표면이 천천히 사라지며 깎인 바위원이 드러났다. 깊은 숨 같은 공백이 들려왔다. 그때 바람이 불지도 않았는데 기치가 흔들렸다. 병사의 한 명이 외쳤다. 조심하라. 바닥이 열린다. 모두가 뒤로 물러섰다. 어둠 아래로 내려가는 길이 또렷해졌다. 왕은 마지막으로 명을 내렸다. 누가 내려가겠는가? 침묵이 흘렀다. 승려가 앞으로 나섰다. 그와 함께 병사 몇이 줄을 맺었다. 여사관은 내려가지 않았지만 기록을 내밀며 말했다. 돌아오면 첫 줄부터 다시 읽어라. 그러면 문장은 다르게 이어질 것이다. 승려는 고개를 끄덕이고 어둠으로 발을 내디뎠다. 아래의 공기는 눅눅하고 무거웠다. 횃불은 젖은 붉은빛으로 흔들렸다. 벽에는 칼끝으로 판 물결 무늬와 뱀처럼 이어지는 점들이 반복되었다. 승려는 낮게 중얼거렸다. 기원과 헌정의 기호. 그 다음은 대가의 목록. 병사 하나가 제단 방위 입구를 가리켰다. 바닥에는 얇은 막이 깔려 있었고 그 아래로 고요한 물이 잤다. 방위 중앙에는 석탈해가 서 있었다. 그는 마치 오랜 여행에서 돌아온 사람처럼 평온했다. 눈동자는 깊고 차가웠다. 승려가 물었다. 이 계약의 끝은 어디인가? 석탈에는 대답하지 않았다. 대신 제단에 검은 돌을 들어 올렸다. 돌 아래에는 미세한 금이 퍼져 있었고 금에서 아주 낮은 울음 같은 소리가 새어나왔다. 모두가 그 소리를 들었다. 석탈에는 돌을 다시 내려놓고 말했다. 이 도성의 안정과 풍요는 바다에서 빌려온 것이다. 빌린 것은 언젠가 돌아간다. 나는 다만 문이 열리고 닫히는 시간을 맞추는 자이다. 그의 목소리는 울림이 되어 돌벽을 타고 번졌다. 방 위쪽 천장에서 작고 차가운 물방울이 연속으로 떨어졌다. 병사의 손등 위에서 물방울이 터졌다. 그리고 소름이 번졌다. 승려는 기록의 한 줄을 떠올렸다. 대가가 드러나면 모든 기억은 물속으로 돌아간다. 그는 숨을 길게 들이마시고 말했다. 계약을 마치지 말라. 기억을 지켜라. 석탈에는 미소를 지었다. 기억은 물의 것이라 했다. 그 말을 끝내기도 전에 바닥에 얇은 막이 흔들렸다. 물이 위로 올라오려는 듯 부풀어 올랐다. 불빛이 한꺼번에 낮아졌다. 그 순간 위쪽 연못 가장자리에서도
변화가 일어났다. 봉쇄선 안으로 냉기가 스며들었다. 사람들은 숨을 멈추었다. 연못 표면에서 작은 소용돌이가 생기더니 사라졌다. 다시 생기고 또 사라졌다. 여사관은 가슴에 기록을 더 세게 끌어안았다. 그녀는 알았다. 이 밤이 끝나면 도성의 문장들은 새로운 순서로 다시 쓰일 것이다. 그리고 누군가는 사라질 것이다. 연못 아래 제단방은 완전히 물에 잠기기 시작했다. 승려는 병사들에게 후퇴를 명했지만 문이 닫히지 않았다. 물은 벽을 타고 올라왔고 제단의 검은 돌이 스스로 떠올랐다. 석탈에는 그 돌을 두 손으로 받들며 말했다. 바다는 빌려준 것을 거두어 간다. 나는 약속을 지킨다. 그의 목소리가 공기 대신 물을 흔들었다. 승려는 돌을 빼앗으려 했다. 그러나 손이 닿는 순간 손바닥이 타들었다. 피가 섞인 물이 방 안을 메웠다. 석탈의 눈동자가 한순간 밝게 빛났다. 그 안에서 파도의 윤곽이 보였다. 승려는 몸을 돌려 병사들에게 외쳤다. 지금이라도 떠나라. 그러나 이미 계단은 물에 잠겨 길이 사라지고 있었다. 위쪽에서는 거대한 진동이 일었다. 도성의 건물들이 동시에 흔들렸다. 마을 사람들은 땅이 숨을 쉰다고 말했다. 연못 중앙이 폭발하듯 솟구쳤다가 함몰되며 물기둥이 하늘로 치솟았다. 불빛이 꺼지고 병사들이 비명을 질렀다. 연못가의 흙이 무너져 내리고 사람들은 어둠 속으로 휩쓸려 들어갔다. 승려는 마지막 힘으로 제단벽에 부적을 붙였다. 그가 속삭였다. 기억을 묶어두자. 물결이 멈추었다. 석탈에는 조용히 눈을 감았다. 그러자 그의 몸이 점점 투명해지기 시작했다. 살결이 비늘처럼 빛나더니 결국 형체가 사라졌다. 남은 것은 제단 위의 검은 돌뿐이었다. 돌은 고요히 떠올라 물 위에 머물렀다. 다음 날 새벽 사람들은 무너진 연못터를 보았다. 중앙에는 깊은 구멍만 남았고 그 안에서는 바닷물이 천천히 올라왔다. 왕은 그 앞에서 말을 잃었다. 대신들은 그 일을 재앙이라 불렀다. 그러나 몇몇 노인들은 중얼거렸다. 바다가 자기 아이를 데려갔다. 이제 고요할 것이다. 하지만 고요함은 오래가지 않았다. 이틀 뒤부터 궁의 우물 물맛이 짰다. 항구의 어부들은 물고기가 사라졌다고 했다. 연못의 자리는 여전히 바닷물로 가득 찼다. 밤마다 그 물에서 작은 파문이 생겼고 달빛 아래서는 사람 얼굴처럼 일렁였다. 사람들은 그것을 보지 않으려 했지만 눈을 돌려도 그림자는 남았다. 왕은 도성의 문을 닫고 제사를 열었다. 그는 모든 탓을 바다에 돌리고 희생양을 찾아냈다. 승려는 감옥에 갇혔고 여사관은 기록을 불태우라는 명을 받았다. 그러나 그녀는 그 기록을 불 속에 던지지 않았다. 종이에 번진 물자국 위에 세 줄을 적었다. 진실은 물 아래서 자란다. 그녀는 남은 기록을 도성 남쪽의 절벽 아래에 묻었다. 그리고 그 위에 작은 돌탑을 세웠다. 돌 하나마다 새벽의 기도를 새겼다. 훗날 그 돌탑 근처에서 아이들이 노는 것을 본 어른들은 아이들을 불렀다. 거긴 파도가 속삭이는 자리라며 그러나 아이들은 그 속삭임이 노래 같다고 말했다. 수년이 지나 석탈의 이름은 신화가 되었다. 사람들은 그를 신라의 번영을 이끈 해신의 아들이라 불렀다. 바다와의 계약은 사라지고 남은 것은 전설의 영광뿐이었다. 하지만 왕실의 족보에는 바다에서 온 자의 혈통이 남았다. 기록에는 그 사실이 감춰졌지만 밤마다 왕은 꿈에서 파도의 소리를 들었다. 어느 날 왕은 그 꿈에서 눈을 떴다. 방 안의 공기가 축축했고 창밖에서는 바람이 아닌 숨소리가 들렸다. 왕은 촛불을 들고 연못 자리로 갔다. 그곳은 이미 폐허였지만 촛불이 흔들릴 때마다 물결 모양의 그림자가 바닥을 스쳤다. 왕은 속삭였다. 돌아오지 말라. 그러나 그 순간 물 아래에서 미세한 웃음소리가 났다. 시간이 흘러 왕은 죽었다. 사람들은 그를 신성한 통치자라 불렀고 그의 무덤에는 바다의 상징인 조개 문양이 새겨졌다. 그 무늬는 세월이 흘러도 닳지 않았다. 새로운 왕조가 들어서도 조개 무늬는 계속 이어졌다. 마치 누군가 계약을 아직 끝내지 않았다는 표시처럼. 한 세대가 지나 도성의 연못 자리 위에 새 사원이 세워졌다. 그 사원의 이름은 파도와 기억을 뜻했다. 사원의 승려들은 비밀스러운 기도를 이어갔다. 그들은 바다를 찬양하면서도 그 속에 어둠을 경계했다. 매년 같은 날이면 바닷가에서 피처럼 붉은 노을이 지고 사원의 종소리가 울렸다. 그 사원의 가장 깊은 방에는 오래된 석판 하나가 있었다. 그 위에는 물결 무늬와 함께 이런 문장이 새겨져 있었다. 바다는 모든 이름을 기억한다. 그 문장을 본 젊은 승려들은 종종 밤에 바다로 향했다. 그들은 바람을 가르며 속삭였다. 석탈의 약속은 아직 끝나지 않았다.
세월이 흘러 왕조가 바뀌고 도성의 위치도 옮겨졌다. 사람들은 석탈해를 더 이상 두려워하지 않았다. 전설은 이야기로. 이야기는 전설로 녹았다. 그러나 바닷가 마을의 어부들은 여전히 폭풍이 오기 전날 해변에서 푸른 불빛을 본다고 했다. 그 불빛은 연못의 흔적처럼 파도 위에서 번쩍였다. 어느 날 학자 하나가 옛 기록을 연구하다가 물자국이 번진 종이를 발견했다. 종이에는 희미하게 글씨가 남아있었다. 연못. 계약. 기억이라는 단어가 반복되었다. 학자는 호기심에 사라진 연못 자리를 찾아갔다. 그곳은 지금 작은 연못으로 복원되어 있었다. 물은 맑았고 깊이는 알 수 없었다. 학자가 연못 가장자리에 손을 담그자 물이 미세하게 흔들렸다. 그는 잠시 후 손끝에 무언가 차가운 것을 느꼈다. 작은 검은 돌이었다. 돌은 물속에서 빛을 냈다. 그 순간 멀리서 파도 소리가 들렸다. 도성은 바다에서 멀리 떨어져 있었는데도 분명한 파도 소리였다. 학자는 놀라 손을 뗐다. 돌은 사라졌다. 그날 밤 학자는 꿈을 꾸었다. 바다 위에 거대한 그림자가 서 있었다. 그 그림자는 말없이 손을 내밀었다. 그 손에는 검은 돌이 있었다. 그리고 그 목소리가 들렸다. 기억은 물의 것. 왕조의 시작과 끝은 바다로부터 온다. 학자는 깨어나 손을 보았다. 손바닥에는 얇은 비늘 같은 무늬가 남아 있었다. 그는 그날 이후 사라졌다. 그의 방에는 연구 노트 한 권만 남았다. 첫 장에는 이렇게 적혀 있었다. 석탈해. 바다의 왕. 아직도 계약을 지키고 있다. 노트 가장자리에는 물자국이 남아 있었고 글씨의 일부는 지워져 있었다. 그러나 마지막 문장만은 또렷했다. 물은 잊지 않는다. 수백 년이 흐른 후 고고학자들이 신라의 무덤을 발굴하던 중 이상한 자철석 반응을 발견했다. 어떤 무덤은 방향을 따라 자기장이 뒤집혀 있었다. 그들은 그 현상을 설명할 수 없었다. 그러나 무덤 안에서 발견된 작은 돌장신구 하나가 유독 눈길을 끌었다. 검은 돌이었다. 석탈해의 전설 속 돌과 닮아 있었다. 연구자들은 그 돌을 분석했지만 출처를 알 수 없었다. 국내에서 나올 수 없는 성분이었고 바다 깊은 층의 광물과 유사했다. 그 보고서를 쓴 학자는 마지막 줄에 이렇게 덧붙였다. 바다는 자신의 왕을 돌려보내지 않는다. 그리고 보고서를 제출한 다음 날 그는 연구소를 떠나 행방이 묘연해졌다. 그 후로 사람들은 바다를 두려워했다. 아니 어쩌면 바다를 두려워한다기보다 그 안에 남은 기억을 두려워했다고 해야 했다. 신라의 옛 궁터 주변에서는 비가 오지 않아도 젖은 흙냄새가 났고 밤이면 물소리가 들렸다. 사람들은 그것을 유령이라 부르지 않았다. 단지 오래된 약속이 아직 끝나지 않았다고 말했다. 세월이 더 흐르자 전설은 다시 미화되었다. 석탈해는 더 이상 이방인이 아니라 신라를 구원한 영웅이 되었고 바다의 신은 그의 조상이 되었다. 역사책은 진실 대신 창가를 기록했다. 하지만 바닷가의 늙은 어부들은 달빛 아래서 여전히 중얼거렸다. 그가 돌아오면 바다가 뒤집힌다. 어느 폭풍우 치는 밤 파도가 해안을 삼킬 듯 밀려들었다. 마을 사람들은 피신했지만 한 노인은 바위 위에 서서 파도를 바라봤다. 그 순간 파도 속에서 거대한 그림자가 일었다. 사람의 형체 같았고 손에 검은 돌을 들고 있었다. 노인은 고개를 숙였다. 왕이 돌아오셨구나. 그리고 바람이 그를 삼켰다. 다음 날 폭풍이 지나간 자리에는 아무것도 남지 않았다. 하지만 바위 위에 이상한 문양이 생겨 있었다. 물결과 뱀의 꼬리가 얽힌 무늬였다. 학자들이 와서 분석했지만 그것은 단순한 침식 현상이라 했다. 마을 사람들은 고개를 저었다. 그건 침식이 아니라 기억의 흔적이야. 그 후 그 마을 근처에서 기이한 현상이 일어났다. 새벽마다 바다 위에 붉은 빛의 고리가 떠오르고 그 안에서는 파도 소리가 사라졌다. 잠시 동안 세상이 멈춘 듯 고요했고 새가 날지 않았다. 그러다 고리가 사라지면 다시 바람이 불었다. 사람들은 그 시간을 왕의 숨이라 불렀다. 젊은 승려 하나가 그 이야기를 듣고 사원에서 기도를 드렸다. 그는 석탈해의 영혼을 위한 진혼문을 썼다. 그러나 글을 쓰던 중 손끝이 저려 펜을 놓쳤다. 종이에 번진 먹물 자국은 마치 물결 같았다. 그는 그 문장을 다시 읽었다. 바다는 기억을 돌려준다. 그때 사원 밖에서 파도 소리가 났다. 며칠 뒤 그는 해안 절벽에서 사라졌다. 절벽 위에는 그가 쓰던 종이 한 장이 남아 있었다. 종이는 젖어 있었고 글자는 절반만 남았다. 약속은 끝나지 않았다.
사람들은 그것을 전설이라 했다. 그러나 절벽 아래 바위 틈에서는 미세한 빛이 새어나왔다. 검은 돌 같은 빛이었다. 수백 년 후 현대의 탐사팀이 신라 유적을 조사하던 중 GPS 신호가 갑자기 끊겼다. 장비는 정상인데 좌표가 바다 한가운데를 가리켰다. 그들은 인근 해저를 탐사했다. 그리고 깊은 모래층에서 고대 구조물 일부를 발견했다. 기둥에는 낯선 문양이 새겨져 있었다. 바다와 기억. 그리고 눈. 탐사선의 조종사는 그 문양을 본 직후 이상한 현상을 겪었다. 통신기에서 물소리와 함께 낮은 목소리가 흘러나왔다. 기억을 지켜라. 그는 장비를 끄려 했지만 신호가 멈추지 않았다. 그 후 탐사 기록 영상은 잡음으로 뒤덮였고 데이터의 절반이 손상됐다. 살아 돌아온 조종사는 단 한마디만 말했다. 그가 아직 거기 있다. 그리고 지금도 경주의 밤이 깊어지면 옛 연못 자리에 서 있는 사람들은 들을 수 있다. 바람 사이로 스치는 물소리, 그 속에서 희미하게 울려오는 이름 석탈에 그는 여전히 신라의 왕으로 남아있다. 바다의 계약을 지키는 마지막 왕으로. 그리고 우리가 모르는 사이 또 다른 파도가 일어나려 한다.